పేరు ఉషా. వెల్కమ్ టు మై ఛానల్ ఉషారవి. ఇప్పుడు మనం హైదరాబాద్ నుంచి కుంటాల ఫాల్స్ వెళ్ళబోతున్నాము. హైదరాబాద్ నుంచి కుంటాల ఫాల్స్ డిస్టెన్స్ 270 కిలోమీటర్స్. కుంటాల వాటర్ ఫాల్స్ అన్నమాట. అవి తెలంగాణ ఆదిలాబాద్ జిల్లాలో ఉన్నాయి. పక్కన చూస్తున్నారు కదా, NH44 అది హైవే పైన పక్కన లెఫ్ట్ సైడ్ ఇలా స్ట్రైట్గా వస్తే నేరేడికొండ 12 కిలోమీటర్స్ వెళ్ళాలి. హైదరాబాద్ నుంచి వచ్చారు కానీ ఎందుకు బంద్ చేశారు అక్కడ? కుంటాల వాటర్ ఫాల్స్ చనిపోయారా? అటు పోనిచ్చలేరు. బయట నుంచి కూడా చూడడం అవదా? ఏం లేదు, ఎంట్రీ లేదు అసలు. పెద్ద డిసప్పాయింట్మెంట్. కుంటాల వాటర్ ఫాల్స్ కి ఎలా లేదంట. చూసారు కదా, ఇందా పోలీస్ అని మాట్లాడుతున్నాడు, ఎవరో చనిపోయారంట, అందుకని ఇవాళ లేదు. మళ్ళీ 3 days పోయిన తర్వాత మళ్ళీ స్టార్ట్ చేస్తారంట. మరి ఎవరు చనిపోయారో ఏమో. కుంటాల ఫాల్స్ మిస్ అయ్యాం కదా. ఇక్కడ దారిలోని చిన్న ఇంకో వాటర్ ఫాల్ ఉందని ఎవరో చెప్పారు, అందుకని దాన్ని కవరేజ్ చేయడానికి వెళ్తున్నాం అన్నమాట. చూద్దాం ఎలా ఉందో. చిన్న సైజు ట్రెక్కింగ్ లా కనిపిస్తుంది. అలాగే ఉంది అంతా అడవిలోంచి వెళ్తున్నట్టే. మనుషులైతే ఎవరు లేరు. ఎవరో ఒక ఆయన చెప్పారన్నమాట, ఇక్కడ చిన్న వాటర్ ఫాల్ ఉంది అని. అంతా కూడా ఇక్కడ అసలు రోడ్డు అనేది లేదు, అన్నీ రాళ్ళే ఉన్నాయి. చూడండి, అన్నీ రాళ్ళే. వాటర్ సౌండ్ అయితే వినిపిస్తుంది, వెళ్ళి చూద్దాం. ఇక్కడంతా రోడ్ లేదు కాబట్టి అన్నీ కిందకి దిగాలి. ఇంకా నేను ఇప్పుడే వాటర్ ఫాల్ దగ్గరికి వచ్చాం. చూడండి, చాలా అంటే చాలా బాగుంది వాటర్ ఫాల్, పెద్దది. చుట్టూరా కూడా అంతా మొక్కలతో ఉంది.
ఈ వాటర్ ఫాల్ రావాలంటే చూడండి ఎంత కష్టపడ్డానో. మొత్తం ఈ కొండ ఉందిగా, అక్కడి నుంచి దూరం నుంచి ఆ కొండలన్నీ దిక్కుంటూ ఈ వాటర్ ఫాల్కి చేరుకున్నాను. చూసారా ఎంతో బాగుంది వాటర్ ఫాల్, చాలా బాగుంది. వాటర్ ఫాల్ ఉందని ఈయన తీసుకొచ్చారు, ఆయనకు ఒకసారి కనుక్కుందాం. ఇక్కడ వాటర్ ఫాల్ ఉందని ఎలా తెలుసు మీకు? ఇక్కడ తీసుకొచ్చారు కదా. అవునా, అంటే ఏంటి వాటర్ ఫాల్ పేరేంటి? దూద్పల వాటర్ ఫాలా? అంటే జనాలు ఎవరు రావట్లే కదా ఎక్కువ రాదు ఇక్కడికి. కుంటల వాటర్ ఫాల్ వెళ్తారు. అవును, కుంటల వాటర్ ఫాల్ ఇవాళ క్లోజ్ అయి ఉంది. వాటర్ ఎక్కువ వర్షం పడ్డది. లేలే, ఎవరో అందులో చనిపోయారట, అందుకే క్లోజ్ చేశారు. అందుకే దారిలో వస్తుంటే ఇది ఇది ఉన్నదని తీసుకొచ్చారు కదా. ఎక్కువ చాలా మంది ఎవరైనా పరిచయం ఉంటే ఇక్కడికి తీసుకొచ్చి నీరు పెడతారు, విలేజ్ ఎవరైనా సరే. అదే రోడ్ కూడా లేదు, అంతా కొండలు ఉన్నాయి కదా. ఈ మధ్య అంటే వాటర్ ఫాల్ మీద ఇక్కడ దాకా రోడ్ వేయించినాం మేము. అవునా? జనాలు వస్తారు. అవునా? కానీ వాటర్ ఫాల్ బాగుంది, చాలా పెద్దది. గవర్నమెంట్ పట్టించుకుంటే అవును, కానీ చాలా బాగుంది, మంచిగా ఉంది. ఇది ఎవరికి తెలియక ఎవరు రావట్లేదు అనుకుంటా, లేదంటే అందరూ వచ్చేవారే. వేరే వాళ్ళకి తెలియదు, మా లోకల్ వాళ్ళకు దగ్గర వాళ్ళకు తెలుసు అన్నట్టు. అవునా? అవునా? ఇక్కడ అంతా కూడా ఈ చుట్టూరా కూడా అంతా అడవేనా? లేదు, ఇక్కడ చేను ఉంది. ఇక్కడ కొద్దిగా అక్కడ వెళ్ళిన తర్వాత చేనులు ఉన్నాయి. దూరాలు కాబట్టి కొంచెం లుకింగ్ అన్నది ఇక్కడికి దూరం. అడవి జంతువులన్నీ వస్తుంటుంటాయా? ఇక్కడ అడవి జంతువులు ఏమి ఉన్నాయి, కాకపోతే నైట్ అక్కడ బోర్డు చూసాను, బేర్లు అన్నీ ఉన్నాయని. నైట్లా పందులు ఉంటాయి అనుకో, అక్కడ తువపు అంటే అక్కడ తినటానికి వెళ్తాను. కాకపోతే వేరే జంతువులు ఏం లేదు. నేను రోజు నైట్ 8 గంటలకు 9 గంటలకు నేను ఇంటికి వెళ్తాను. నైట్ మళ్ళీ పొద్దున్న 4 గంటలకు మళ్ళీ అటు వెళ్తాను. అంటే నీళ్ళ కోసం వస్తాయేమో కదా జంతువులు. పందులు అని తెలుసా? అడవి పందులు అది ఎక్కడన్నా వెళ్ళిపోతాయి. అవునా? అక్కడ ఇప్పుడు రాంగడ బ్రిడ్జ్ ఉంది, ఇక్కడ అక్కడికి ఎక్కడుంది కదా, ఎక్కడ ఉంది అక్కడ నుండి బాగా వస్తాయి పందులు. అవునా? నాకు టచ్ అవుతాయి, కానీ ఇప్పటిదాకా ఏమంది పాపం. అవునా? చూసారు కదా వాటర్ ఫాల్స్ ఆయనే తీసుకొచ్చారు, చాలా బాగుంది వాటర్ ఫాల్ అయితే. ఇది ఈ కుంటాల వాటర్ ఫాల్ వెళ్ళకపోయినా ఇక్కడికి వచ్చిందో సాటిస్ఫాక్షన్ అయ్యాను అన్నమాట. సూపర్. చూసారు కదా వాటర్ ఫాల్ ఎలా ఉంది. కుంతాల ఫాల్స్ మిస్ అయినా సరే చాలా అందమైన ప్రదేశంలో ఒక ఆయన చూపించారు, చాలా అందంగా ఉంది. మంచి వాటర్ ఫాల్ దొరికింది. చూస్తున్నారు కదా ఎంతో బాగుంది. బ్యాక్ సైడ్ అసలు ఇక్కడ నుంచి రావాలనే లేదు, అంత ప్రశాంతంగా చుట్టూ మొక్కలతోని చాలా పచ్చగా ఉంది. ఫ్రెష్ వాటర్ వస్తుంది, చాలా బాగుంది. ఇక్కడ ఎవరు జనాలు కూడా ఎవరు లేరు, చాలా బాగుంది. ఈ వ్లాగ్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి.
సబ్స్క్రైబ్ మటుకు మర్చిపోకుండా చేసుకోండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని ప్రెస్ చేయండి. అలా ప్రెస్ చేయడం వల్ల నేను పెట్టే వ్లాగ్స్ అన్నీ కూడా మీరు వెంటనే చూసేయచ్చు. ఓకేనా? అండ్ సీ యూ ఇన్ నెక్స్ట్ వ్లాగ్. బాయ్.